హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వీకెండ్ ఫార్మింగ్. సో ఇంకా సబ్స్క్రైబ్ చేసుకున్న వాళ్ళు ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. మేజర్గా చూడండి, ఈ ప్రాబ్లమ్స్ అన్నీ నేను ఫేస్ చేసినవే. ఇప్పుడు మీకు ఇక్కడ చెప్పే టాపిక్ కూడా నేను ఫేస్ చేశాను ఆల్రెడీ. చాలా ఓల్డ్ వీడియో ఉంది, ఐ థింక్ 2 years అయిపోయింది అనుకుంటా. సో ఎలా నేను సేవ్ చేశాను అనేసి. సో ఇక్కడ కూడా ఇదంతా నా పర్సనల్ ఎక్స్పీరియన్స్. దాంతో నేను సంపాదించిందే అండి నాలెడ్జ్ అంతా. నాకంటూ ఎటువంటి వెటనరీ కోర్స్ కానీ నేను ఏది చేయలేదు. జస్ట్ ఏంటంటే ఎవరు నష్టపోకూడదు, కొంతమంది అన్నా చూసి వీడియోస్ చూసి నేర్చుకొని వాళ్ళు చాలామంది ఇష్టంతోనే వస్తారండి. ఏదైనా సరే 4 డబ్బులు సంపాదిస్తామని తెలిసి తెలియక కొన్ని తప్పులు చేసుకొని మనం నష్టపోతూ ఉంటాం. అట్లాంటి వాటిని కొన్నన్నా అరికడదామని చెప్పేసి నేను వీడియో చేయడం అనేది స్టార్ట్ అయిందనమాట. సో ఇప్పుడు మేజర్గా నడిచేది ఇది ఎవ్రీ ఇయర్ నడుస్తుందండి. ఈ ఇయర్ అని కాదు, ఎవ్రీ ఇయర్ ఇదే ప్రాబ్లం ఈ టైంలోనే వస్తుంది. వర్షాలన్నీ పోయి చలికాలం స్టార్ట్ అయినప్పుడు పిల్లలు ఎక్కువగా చనిపోవడం అనేది జరుగుతుందని ఎక్కడి నుంచే ప్రతి చోట నుంచి కంప్లైంట్స్ వస్తూనే ఉంటాయి. కారణాలు ఏంటి, మెయిన్ అది. దాని గురించి తెలుసుకోవాలి మీరు. ఎందుకు మామూలుగా చస్తాయి కానీ ఈ సీజన్లో ఎక్కువగా చస్తాయి. టూ మచ్గా ఉంటాయి. గోట్ కిడ్స్ అయితే ఇంకా ఎక్కువ. వాటికి చాలా అంటే షీప్ కిడ్లు ఏంటంటే కొంచెం కొవ్వు శాతం ఎక్కువ ఉంటుంది కాబట్టి అవి కొంచెం తట్టుకోగలుగుతాయి. గోట్ కిడ్స్ అంత ఇది ఉండవు కాబట్టి, అంటే వాటిలో కొవ్వు శాతం తక్కువ కాబట్టి కొంచెం ఎక్కువగా మరణాలు అనేటివి జరుగుతూ ఉంటాయి. దీనికి కారణం ఏంటంటే మేజర్గా ఈ చలికాలము, ఆ చలిని తట్టుకోలేక పిల్లలు చనిపోతాయి. అంటే ఇప్పుడు మీరు తినే ఫుడ్ మీ బాడీ, అంటే మీరు చేసే పొద్దున సాయంత్రం వరకు చేసే పనికి సరిపడేంత ఫుడ్ ఉండాలి. అండ్ అది కరెక్ట్గా అరిగించుకోగలగాలి. అలా లేని పక్షంలో ఎవరైనా సరే మీ బాడీని కరెక్ట్గా ఫుడ్ లేకపోతే మీరు చేయగలగాల్సినంత పని చేయలేరు, పడిపోతారు. ఇది ఎవరికైనా కామనే, గోట్ అయినా మనుషులకైనా ఎవరికైనా. సో ఇక్కడ మీకు కొన్ని ఎగ్జాంపుల్స్ వస్తాయి, ఎలా సఫర్ అవుతున్నాయి చూడండి పిల్లలు. ఏంటిది, వీటి ప్రాబ్లం ఏంటి, ఎందుకు ఇలా తయారయ్యాయి, చాలా ఉన్నాయి ఇక్కడ మీకు కంటిన్యూస్గా వస్తూనే ఉంటాయి. సో అది స్టేజ్ బై స్టేజ్ అనమాట. వీక్ అయిపోతుంది, దానికి ఎనర్జీ సరిపోవట్లేదు దాన్ని మెయింటైన్ చేసుకుని దాని బాడీని ఎత్తి నిలబడిచ్చేయడానికి. మీరు మ్యాక్సిమం చూస్తే ఇలాంటి కేసుల్లో, ఇలా పడిపోయిన కేసుల్లో టెంపరేచర్ అనేది డౌన్ అవుతుందండి. బాడీ టెంపరేచర్ అనేది డౌన్ ఉంటుంది. మామూలుగా మెయింటైన్ అవ్వాల్సిన బాడీ టెంపరేచర్ మెయింటైన్ అవ్వాలంటే కావాల్సినంత ఫుడ్ కావాలి. అంటే బాగానే మేత తింటున్నాయి సార్, బాగానే ఫుడ్ అంటే ఇది ఉంటున్నాయంటే, నేను చెప్పేది ఫుడ్ ఇది అది ఫస్ట్ అయితే. సెకండరీ ఏంటంటే మీరు వాటికి వెచ్చదనం ప్రొవైడ్ చేయాలి. రాత్రిపూట చాలామంది ఏం చేస్తారంటే పెద్ద మేకలతో పాటు పెద్ద జీవాలతో పాటు పిల్లల్ని కూడా వదిలేస్తారు. పైనుంచి మంచు, చల్ల గాలి, ఇవన్నీ ఏమవుతాయంటే చిన్నపిల్లలకి చాలా ఇమ్యూనిటీ తక్కువ. మన ఈ మనుషుల పిల్లలకైనా మీరు చూసుకున్నా ఏమవుతుంది, సీజన్ మారింది అంటే డిఫాల్ట్గా జ్వరాలు, దగ్గులు అవి ఇవి అన్నీ వచ్చేస్తాయి. అందుకే మనం ఏం చేస్తాం, స్వెటర్లు అవి ఇవి కప్పుకొని పిల్లల్ని బయటికి తీసుకెళ్ళడం కానీ చల్లగాలి తగలకుండా చూస్తాం. సో అలానే కేర్ తీసుకోవాలండి. మీరు 4 డబ్బులు సంపాదించాలి అనుకుంటే వీటిని కూడా అలానే చేసుకోవాలి. ఏముంది, ఒక్కసారి మీరు ఇన్వెస్ట్మెంట్ చేసి పెట్టుకుంటారు. ఏంటి, ఒక మంచి వెచ్చగా ఉండే రూమ్ లాగా తడికలు కట్టుకోవడము, వాటికి రాత్రిపూట మంచు పడకుండా వాటిని తల్లుని సపరేట్గా చేసి పెట్టడమా, ఇవన్నీ మీ చేతుల్లో ఉందన్నమాట. అన్న మీరు చెప్పినట్టు డివార్మింగ్ చేసుకున్నాము, మీ దగ్గర తీసుకున్న లివటానికి వాడుకున్నాము. ఈసారి మా గొర్రె సూపర్ అన్న, చాలా థ్యాంక్ యూ అన్న. ఈసారి మా గొర్రె బాగున్నాయి అన్న. అన్న మీరు ఇచ్చిన లివర్ టానిక్ సూపర్ అన్న, సూపర్ అన్న. నేను మీ మెడిసిన్ పెట్టడం 5 రోజులు పూర్తయింది. ఈ 5 రోజుల నుంచి గొర్రెలు మేయడం కానీ వెయిట్కి వచ్చేసినాయి. నా గొర్రెలు బాగా తెల్లంగా, నా గొర్రెలు తెలుపుకొచ్చేసినాయి, బాగున్నాయి. నా ఎవరు చూసినా ఏం మందు పెట్టినావు అని అడుగుతున్నారు. మీ దగ్గర తెచ్చుకున్న కాల్షియం టానిక్ వాటి తల్లోకి తాపాము, పాలు బాగున్నాయి. ఇలా మీ జీవాలని కాపాడుకోవడానికి చాలామంది మంచి ఫార్మర్స్ చాలా రకాల ప్రొటెక్షన్స్ తీసుకుంటారండి. ఇక్కడ చూడండి, పిల్లల్ని సపరేట్ రూమ్లో పెట్టింది కాక వాటికి బుట్టలేసి ఒక బోన్లో చలిమంట కూడా వేశారు. రాత్రిపూట టెంపరేచర్ చాలా డౌన్ అవుతుంది. ఈ ఫామ్ కొంచెం ఊరి బయట కొండల్లో ఉంటుందన్నమాట.
ఫామ్ బాగా కట్టుకున్నారు వీళ్ళు. సో వాళ్ళ రకంగా వాళ్ళకి ఎక్కువ మరణాలు జరుగుతున్నాయి. సో ఇలా చేయండి, కింద గోను సంచి చేస్తారు, దాని మీద పిల్లల్ని పెడతారు, మళ్ళీ బుట్ట వేస్తారు. ప్లస్ ఇది ఇంకొక ఫార్మర్ దగ్గర మొన్న వెళ్తే డేలో అతను 4 ఫ్యాన్లు పెట్టి ఆరబెడుతున్నాడు అనమాట. నైట్ దీంట్లో ఉంటాయి, పైన కొట్టం ఇది వెచ్చగా ఉంటుంది. ఎండ వచ్చినా కానీ ఇది అంటే రేకులు ఉంటే ఎండ ఇది ఎఫెక్ట్ అవుతుంది వేడి. ఇది ఎట్లా అంటే ఇతను కొట్టం బోధతో వేసుకొని దానిపైన మళ్ళీ పట్టలు కప్పుకొని నీట్గా చేసుకున్నాడు. లోపల చూస్తే 4 ఫ్యాన్లు, 2 టేబుల్ ఫ్యాన్లు, పైన 2 సీలింగ్ ఫ్యాన్లు. మళ్ళీ రాత్రి వీటికి ఆ కార్నర్లో ఈ కార్నర్లో మన జెట్ కాయిల్స్ కూడా పెడతాడు, దోమలు టచ్ చేయకుండా. అండ్ డే అంతా ఇవి ఆరడానికి ఇలా పెట్టేస్తారు. బయట కూడా వీళ్ళకి ప్లేస్ ఉంది. అనిమల్స్ పొద్దు నుంచి సాయంత్రం వరకు బయటనే ఉంటాయి, ఎండ ఉన్నంత వరకు. సో నైట్ టైం లోపల పెట్టేసి లాక్ చేస్తారు. సెక్యూరిటీకి ఒక డాగ్ కూడా అవైలబిలిటీ ఉంది వీళ్ళ దగ్గర. కొంచెం టైం పడుతుంది. మల్టీవిటమిన్ మెయిన్గా పవర్ కింగ్ గోల్డ్ లేదు, వేరేది ఉంది, ఇమ్యూనో బూస్ట్ అని చెప్పేసి ఆయుర్వేదిక్ ప్రోడక్ట్, అది ఉంది. కాల్షియం ఉంది. పవర్ కింగ్ గోల్డ్ ఒక్కటి లేదు. నీకు పవర్ కింగ్ గోల్డే కావాలంటే ఇంకో 4-5 రోజులు వెయిట్ చేయాలి. ఓకే అన్న, 5-6 రోజులు ఆగినా పర్వాలేదు కానీ నాకు పక్కా అదే కావాలి. పిల్లలు ఖతర్నాక్ అవుతాయి దానికి. సరే అన్న. సో ఇవన్నీ సెక్యూరిటీ తీసుకొని చాలా జాగ్రత్తగా చేసుకుంటున్నాడు కాబట్టి ఈ పిల్లోడు మంచి లాభాల్లో ఉన్నాడు. సో ఇప్పుడు మీరు చూడండి, ఫస్ట్ పిల్లకి తల్లిపాలు అనేది చాలా ఇంపార్టెంట్. మదర్ దగ్గర మిల్క్ మంచిగా ఉండాలి. మంచి మిల్క్ ఉండాలి అంటే మంచి ఫుడ్ కావాలి. బయట బాగానే మేస్తున్నాయి, బాగా మేస్తున్నాయి అనేది కాదు, మిల్క్ ప్రొడ్యూస్ అవుతుందా లేదా అనేది చూడాలి. పిల్లలు హెల్తీగా లేవు అంటే మదర్ దగ్గర మిల్క్ లేవు అని అర్థం, తక్కువ ఉన్నాయి, సరిపోవట్లేదు. సో వచ్చిన తర్వాత వీళ్ళు ఇట్లా దానా పెట్టారు, అట్లా ఏదో ఒకటి మీరు కూడా పెట్టాలి, వాటికి ఎక్స్ట్రా పెట్టాలి. తల్లులకి అట్లీస్ట్ పిల్లలున్న తల్లులకి మినిమం పెట్టుకోవాలి. ఒక 200 గ్రాములు దానా పెడితే దానికి కూడా మంచి మిల్క్ వస్తాయి, మంచి మిల్క్ పిల్లలకి ఇస్తాయి. అండ్ ఇంకా పిల్లలకి వెచ్చదనం ప్రొవైడ్ చేసింది కాక ఈ సీజన్కి పర్టికులర్లీ చలికి వాటి అరుగుదల శక్తి కూడా తగ్గుతుంది. బికాస్ ఈ చలి వీటిని అంటే బాడీని వాటి రెగ్యులర్ టెంపరేచర్ మెయింటైన్ చేసుకునేది కాక మళ్ళీ ఎక్స్ట్రా కావాలి కదా. సో పాలు అరిగించుకునే కూడా శక్తి కావాలి. ఒకవేళ ఏదో ఒక దీంట్లో మీకు అనిమల్స్కి అంటే పిల్లకి సరిపోలేదనుకోండి ఎనర్జీ చేసుకోవడానికి, అన్నీ పనిచేయడం మానేస్తాయి. ఫస్ట్ ఆఫ్ ఆల్ బాడీ టెంపరేచర్ డౌన్ అయితే ఆర్గాన్స్ పనిచేయడం మానేస్తాయి. అంటే ఏ ఆర్గాన్కి ఎంత ఎనర్జీ ఉంటే ఆ రకంగానే వర్క్ అవుతుంది. బాడీ టెంపరేచర్ డౌన్ అయిందంటే మెల్లమెల్లగా హార్ట్ ఎంత పంప్ చేయాలో అంత పంప్ చేయదు. సో ఇలా ఒక్కొక్కటిగా కిడ్నీ ఎలా ఫంక్షన్ చేయాలో అలా ఫంక్షన్ చేయదు. అలా స్లోగా అది ఎవరికైనా, మనిషికైనా, జీవానికైనా అన్నిటికీ ఒకటే అండి. ఓకే, సో అది మెయింటైన్ చేసుకోవడానికి నేను నార్మల్గా చెప్తాను పిల్లలకి, ఫస్ట్ టీటీ ఇంజెక్షన్ వేసుకోండి పుట్టిన వెంటనే అనేసి చెప్తాను. బొడ్డు కట్ చేయండి, టీటీ ఇంజెక్షన్ వేసుకోండి. బొడ్డు కట్ చేయకుండా టీటీ ఇంజెక్షన్ వేసుకోకపోవడం వల్ల చాలా ఇన్ఫెక్షన్స్ వస్తాయి. మోకాళ్ళ వాపులు వస్తాయి, బొడ్డు దగ్గర వాపు వస్తుంది, ధనుర్వాతం, టిట్నస్ అటాక్ అయ్యి నీలకపోయి చనిపోతాయి. చాలా ఉన్నాయి కేసులు, మీరు చూస్తూనే ఉంటాను నేను. అవన్నీ టీటీ వేసుకోకపోవడం వల్లనే. తర్వాత రెగ్యులర్గా ఇప్పుడు ఇంతకుముందు ఒక ఆడియో పెట్టాను, బయోమిల్క్, కాల్షియం ప్లస్ పవర్ కింగ్ గోల్డ్, మల్టీవిటమిన్ కలిపి వాడుకుంటాడు ఆ పిల్లోడు. చాలా మంచి గ్రోత్ ఉంటుంది, అనిమల్స్కి మంచి ఇమ్యూనిటీ వస్తుంది. సో అది మదర్కి ఇచ్చుకుంటే మదర్కి కూడా మంచి మిల్క్ వస్తుంది. ప్లస్ పిల్లలకి కూడా పుట్టినప్పటి నుంచి పర్టికులర్లీ ఇటువంటి సందర్భాల్లో ఖచ్చితంగా తాపించుకోవాలి. అప్పుడే పిల్లలు వాటి బాడీ టెంపరేచర్ని మెయింటైన్ చేసుకొని పర్ఫెక్ట్గా గ్రోత్ అనేది వస్తాయి. అంటే వీటితో పాటు మిగతాటి కూడా మిల్క్ కూడా చాలా ఇంపార్టెంట్. మదర్ దగ్గర మిల్క్ మళ్ళీ అరగాలి. మీ దగ్గర తెచ్చుకున్న కాల్షియం టానిక్ వాటి తల్లకు తాపాము, పాలు బాగున్నాయి. తాగిన మిల్క్ మళ్ళీ అరగాలి. అరుగుదలకి నేనేం చెప్తాను ఎప్పుడు, కార్బోనేటివ్ మిక్చర్ అనేసి ఒక సిరప్ వస్తుంది, ఆ సిరప్ తెచ్చుకొని వాడుకోండి. ఒకవేళ సిరప్ దొరకకపోతే 5 గ్రాములు సోడా పొడి, ఒక 5 గ్రాములు గ్లూకోజ్ కలిపి పిల్లలకి తాపించండి. రోజు సాయంత్రం పూట తాపించండి, పొద్దున వరకు ఏమీ అవ్వదు. ఈ మల్టీవిటమిన్ కూడా మీరు మార్నింగ్ అయినా తాపించవచ్చు, ఈవినింగ్ అయినా తాపించవచ్చు, కాల్షియం మల్టీవిటమిన్. సో చాలా హెల్తీగా ఉంటాయి పిల్లలు, చాలా మంచి గ్రోత్ కూడా వస్తాయి. సో దీంతోపాటు మదర్కి కూడా అంతే ఇంపార్టెంట్ అండి న్యూట్రిషన్. ఎందుకంటే మదర్ మిల్క్లో నుంచి వచ్చే న్యూట్రిషన్ మనము ఎక్స్ట్రాగా ఎంత ఇచ్చినా కానీ సరిపోదు. ఎందుకంటే మదర్ మిల్క్ చాలా ఇంపార్టెంట్.
అదే కడుపు. దాన్ని అరిగించుకోగలిగే శక్తి కావాలి. ప్లస్ మల్టీవిటమిన్స్. మల్టీవిటమిన్స్ ఏం చేస్తే రోగనిరోధక శక్తి పెంచుతాయి. ఈ మట్టి తినడాలు ఇలాంటి ప్రాబ్లమ్స్ మీకు రావు. మట్టి తింటే మళ్ళీ మోషన్స్ అవుతాయి. మట్టి తిని మోషన్స్ అయితే అవి తగ్గవు. దానికి మళ్ళీ సపరేటు. అన్నీ మీరు ఇట్లా ట్రీట్మెంట్లు దీని మీద మందుల మీదనే ఖర్చు పెట్టుకుంటూ పోతే పిల్లలు గ్రోత్ రాకపోగా టైం వేస్ట్, కష్టం అన్నీ. ఇవన్నీ మీరు సక్రమంగా స్టార్టింగ్ నుంచి పిల్ల పుట్టినప్పటి నుంచి ఒక 2 నెలలు మీరు పక్కా కేర్ తీసుకుంటే మీకు ప్రాబ్లమ్స్ అన్నీ సాల్వ్ అయిపోతాయి. పిల్ల పుట్టిన ఫస్ట్ డే నుంచి మిగతా పిల్లలతో పాటు పెడతారు కదా, వాటికి ఆకులు కట్టాలి. అది తినదు, కానీ అవి తింటున్నది చూసి దీనికి కూడా ఏందో ఇది ఉందిరా, నేను కూడా పోయి నోట్లో వేసుకొని నములుతాను, చప్పరిస్తానని చెప్పి తింటూ ఉంటాయి అవి. అట్లా అలవాటు అవుతుంది. మీరు ఎంత ఫుడ్ పెడితే అంటే మదర్స్ బయటికి వెళ్ళిన తర్వాత పిల్లలకి ఎంత మంచి లెగ్యూమ్ ఫాడర్, అవిసా, హెడ్జ్ లూసన్ ఇలాంటివి పెడితే మదర్స్ వచ్చిన తర్వాత ఇవి అంత ఎక్కువ మిల్క్ అడగవు. కడుపు ఆల్రెడీ బాగా నిండి ఉంటుంది కాబట్టి దీంతో ఆ అఫెక్షన్ కోసం వెళ్ళి కొంచెం తాగుతాయి, ఇంకా చాలే అనేసి వదిలేస్తాయి. సో మదర్కి కష్టం లేదు, మీకు కష్టం లేదు. పిల్లలు చాలా తక్కువ తిని మంచి ఎక్కువ గ్రోత్ వస్తాయి. సో ఇది మీరు చేయాలి. పిల్ల పెరిగే కొద్దీ దానికి ఎక్కువ ఇంటేక్ ఉంటుంది కాబట్టి ఎక్కువ ఆకులు కట్టాలి. వేపాకులు కలపాలి దాంట్లో. సీజన్లో దొరికినప్పుడు మునగాకు కట్టాలి. అవిస అంటే వీటితో అవిస కానీ హెడ్జ్ లూసన్ మీ దగ్గర ఉంటే వాటితో పాటు ఇవి కూడా కలిపి కట్టేస్తే బై డిఫాల్ట్గా కొంచెం న్యూట్రిషన్ పోతుంది, మంచి హెల్తీగా ఉంటాయి. పిల్లలు బాగా తిని మదర్స్ దగ్గర నుంచి మిల్క్ ఎక్స్పెక్ట్ చేయడం తగ్గిస్తాయి. సో ఇవి మీరు విటమిన్స్ మినరల్స్ గురించి చూస్తే అవి ప్రతి ఆర్గాన్కి బాడీలో ఉన్న ప్రతి ఆర్గాన్కి ఒక్కొక్క విటమిన్ ఒక్కొక్క మినరల్ వల్ల లాభం ఉంటుంది. సో అవి డిఫాల్ట్గా వాడుకోవాల్సిందే అండి. పిల్లలకి పర్టికులర్లీ ఎక్కువ వాడుకుంటే ఇట్లాంటి సందర్భాలలో మీకు మరణాలు అనేవి తగ్గుతాయి. సో మహా అయితే ఒక పిల్ల చనిపోయినా మీకు 6 నుంచి 10,000 రూపాయలు లాస్. చిన్నపిల్లలు అమ్ముకుంటే కొంతమంది 6,000 7,000 అట్లా అమ్ముకుంటారు 4 నెలలకు, లేదా పెద్దవి చేసుకొని డైరెక్ట్గా 10,000కి అమ్ముకుంటారు. సో ఇవన్నీ దృష్టిలో పెట్టుకొని మీరు చేయాలి.